అందరికీ నమస్కారం. నేను మీ డాక్టర్ అశోక్ కుమార్ మంచన, co-founder and managing director of Eledent Hospitals, Hyderabad. We have branches located at KPHB, Kondapur and Manikonda. నేను ఈరోజు చెప్పబోయే ముఖ్యమైన అంశం ఏంటి అనంటే ప్రతి ఒక్కరికి కనెక్ట్ అయ్యే అంశం రాత్రిపూట నిద్రలో పళ్ళు కొరకడం. రాత్రిపూట నిద్రలో పళ్ళు కొరికే అలవాటు పెద్దవాళ్ళకి ఈ మధ్యన చాలా మందికి వస్తుంది. ఆ తర్వాత చిన్న పిల్లల్లో 10లో ఒకరిద్దరు ఖచ్చితంగా కూడా పళ్ళు కొరకడం అనేది జరుగుతుంది. ఈ మధ్యన చాలామంది కూడా ఫోన్లు చేసి, సార్ మా పిల్లవాడు ఇట్లా రోజు రాత్రిపూట పళ్ళు కొరుకుతున్నాడు, మాకు భయం అవుతుంది, పళ్ళన్నీ పాడైపోతాయేమో అని చెప్పేసి భయపడుతున్నారు. యాక్చువల్గా ఈ పళ్ళు కొరికే అలవాటు ఈ మధ్యన చాలామందికి కూడా ఎక్కువైపోయింది. ఎందుకు అనంటే ఎక్కువ స్ట్రెస్ ఉండడం వల్ల. చిన్నపిల్లల్లో చూసుకున్నట్లయితే 3 ఏళ్ళ వరకు ఎవరైనా టీత్ గ్రైండ్ చేస్తున్నట్లయితే అది కామన్, సర్వసాధారణం. 3 ఏళ్ళు దాటి ఒకవేళ పళ్ళు నమలడం, పళ్ళు కొరకడం అనేది రాత్రిపూట చేస్తున్నారు అని అంటే ఏదో ఒక డెఫిషియన్సీ అయితే ఉంది అని అర్థం. ఫర్ ఎగ్జాంపుల్ కిడ్స్లో స్ట్రెస్ ఉండడం వల్ల, అంటే పేరెంట్స్ ప్రతి చిన్న విషయానికి తిట్టినా, లేకపోతే స్కూల్లో ఏదన్నా వాళ్ళకు నచ్చనిది అంశం జరిగినా, వాళ్ళ టీచర్స్ వాళ్ళ మీద కోప్పడినా, లేదంటే తోటి విద్యార్థులతోటి ఎప్పుడైనా గొడవలైనా వాళ్ళు కొంచెం స్ట్రెస్కి గురవుతారు. అది నైట్ పూట ఇన్వాలంటరీ, అంటే వాళ్ళకు తెలియకుండానే ఆ స్ట్రెస్ రిలీవ్ అయ్యేటట్లుగా ఈ టీత్ గ్రైండింగ్ అనేది జరుగుతూ ఉంటుందన్నమాట. ఆ తర్వాత వాటర్ ఎక్కువ తీసుకోకపోవడం వల్ల, నీటిని సరి అయిన పాలలో తీసుకోకపోవడం వల్ల కూడా పళ్ళు కొరికే అలవాటు అయితే వస్తుంది. ఆ తర్వాత విటమిన్ డి డెఫిషియన్సీ వల్ల కూడా పళ్ళు కొరికే అలవాటు వస్తుంది. అయితే వీటిని మనం ఎలా నియంత్రించుకోవాలి అని అంటే ఫుడ్లో వాటర్ ఇంటేక్, తర్వాత వెజిటబుల్స్ ఇంటేక్ ఎక్కువ ఉండేటట్టుగా చూసుకోవాలి. ఆ తర్వాత నైట్ పూట పడుకునే ముందు చక్కని ఆహ్లాదమైన వాతావరణం, అంటే ఏ రకమైన స్ట్రెస్ ఫ్రీ ఎన్విరాన్మెంట్, అంటే పడుకునేటప్పుడు ఆ టీవీలో హారర్కి సంబంధించినవి చూపించకుండా, ఆ తర్వాత నైట్ పడుకునేటప్పుడు ఏదైనా మంచి స్టోరీస్ చెప్పుకుంటూ పిల్లలు ప్రశాంతమైన వాతావరణంలోకి వెళ్ళేటట్టుగా చేయించినట్లుగా. ఏ విధంగా కూడా తగ్గకపోతే అప్పుడు వాళ్ళని డెంటల్ హాస్పిటల్కి తీసుకొచ్చి ఒక స్కానింగ్ చేసి, డిజిటల్ స్కానింగ్ పద్ధతి ద్వారా నైట్ గార్డ్ తయారు చేయించాలి. నైట్ గార్డ్ అంటే ఏముంటుందంటే ఒక క్లియర్ అక్రలిక్ ట్రే అన్నట్టు 3mm 2mm ఉంటుంది, సాఫ్ట్ ఉంటుంది. ఆ నైట్ పూట టీత్ పెట్టుకొని పడుకున్నట్లయితే ఈ పళ్ళు కొరికి ఆ యొక్క ఫీల్ అనేది వాళ్ళకి చాలా వరకు తగ్గిపోతుంది. ఒకవేళ మీరు ఇది చేయించకుండా అలాగే వదిలేసినట్లయితే, కంటిన్యూస్గా టీత్ కొరికినట్లయితే వాళ్ళకి పళ్ళన్నీ కూడా పాడైపోవడము, విపరీతమైన తలనొప్పి, మెడనొప్పి, చెవుపోటు అనేది రావడం మొదలవుతుంది. తినడం కష్టంగా అవుతుంది. జాయింట్ ప్రాబ్లమ్స్, ఆ తర్వాత మజిల్ ప్రాబ్లమ్స్ అనేవి ఎదురవుతాయి. ఫ్యూచర్లో క్రానిక్ పెయిన్ ఎవ్వరు ట్రీట్ చేసే విధంగా లేకుండా జరిగే పరిస్థితి అనేది వస్తుంది. కాబట్టి నేను చెప్పినట్టుగా స్ట్రెస్ ఫ్రీ ఎన్విరాన్మెంట్ని క్రియేట్ చేయడం, ఫుడ్ వాటర్ ఎక్కువ తీసుకోవడం, తగ్గకపోతే నైట్ గార్డ్ వాడడం ద్వారా ఈ బ్రక్సిజం, అంటే పళ్ళు కొరికే అలవాటుని, బ్రక్సిజం, డెంటల్ బ్రక్సిజం అనే ఒక ప్రాబ్లమ్ని మనం ఎరాడికేట్ చేసుకోవచ్చు. పెద్దవాళ్ళు ముఖ్యంగా ఎక్కువ స్ట్రెస్లో ఉండడం వల్ల వాళ్ళు కూడా కొరుకుతారు రిలీవ్ కొరకు. అదొకటి. ఎక్సెసివ్ ఆల్కహాల్ వల్ల, ఆ తర్వాత స్మోకింగ్ చేయడం వల్ల, ఆ తర్వాత ప్రాపర్ స్లీప్ లేకపోవడం వల్ల, నైట్ పూట వాళ్ళని బాధించే విషయాలని, అంటే టీవీలో హారర్ సీరియల్స్ అట్లాంటివి చూడడం వల్ల ఈ పెద్దవాళ్ళకు కూడా ఇలాంటి ప్రాబ్లమ్స్ వస్తాయి. విటమిన్ డి డెఫిషియన్సీ వల్ల కూడా పెద్దవాళ్ళకి ప్రాబ్లమ్స్ వస్తాయి. వీళ్ళందరూ కూడా పెద్దవాళ్ళకు అలాంటి ప్రాబ్లమ్స్ వచ్చినట్లయితే డెంటల్ హాస్పిటల్కి వచ్చి నైట్ గార్డ్ ఒకటి 3mm అక్రిలిక్ షీట్ తయారు చేయించుకొని తీసుకొని వెళ్ళి వాడినట్లయితే మీకు చాలా వరకు ఉపశమనం అనేది జరుగుతుంది. కంప్లీట్ ట్రీట్మెంట్ జరగకపోయినా ఒక 90% వరకు అయితే ట్రీట్మెంట్ మీకు హెల్ప్ చేస్తుంది. కాబట్టి ఖచ్చితంగా ఎవరికైతే ఈ ప్రాబ్లం ఉంటుందో వాళ్ళు డెంటల్ హాస్పిటల్కి వెళ్ళి నైట్ గార్డ్ చేయించుకోండి. థ్యాంక్ యూ. ఐఎమ్ డాక్టర్ అశోక్ కుమార్ మంచన, ఎలిడెంట్ హాస్పిటల్స్, హైదరాబాద్.